శ్రీ సంకష్టహర గణేశ స్తోత్రము దేవకృతము. నమో నమస్తే పరమార్థరూపా, నమో నమస్తే ఖిల కారణాయ, నమో నమస్తే ఖిల కారకాయ, సర్వేంద్రియాణమధివాసినేపి, నమో నమో భూతమయాయ తేస్తు, నమో నమో భూతకృతే సురేశ, నమో నమః సర్వధియాం ప్రబోధ, నమో నమో విశ్వలయోద్భవాయ, నమో నమో విశ్వభృతేఖిలేశ, నమో నమః కారణకారణాయ, నమో నమో వేదవిదామదృశ్య, నమో నమః సర్వవరప్రదాయ, నమో నమో వాగవిచారభూత, నమో నమో విఘ్ననివారణాయ, నమో నమో భక్తమనోరథజ్ఞే, నమో నమో భక్తమనోరథజ్ఞ, నమో నమో భక్తమనోరథేశ, నమో నమో విశ్వవిధానదక్ష, నమో నమో దైత్యవినాశహేతో, నమో నమః సంకటనాశకాయ, నమో నమః కారుణికోత్తమాయ, నమో నమో జ్ఞానమయాయ తేస్తు, నమో నమో జ్ఞానవినాశనాయ, నమో నమో భక్తవిభూతిదాయ, నమో నమో భక్తవిభూతిహంత్రే, నమో నమో భక్తవిమోచనాయ, నమో నమో భక్తవిబంధనాయ, నమో నమస్తే ప్రవిభక్తమూర్తే, నమో నమస్తత్వవిబోధకాయ, నమో నమస్తత్వవిదుత్తమాయ, నమో నమస్తే ఖిలకర్మసాక్షిణే, నమో నమస్తే గుణనాయకాయ, నమో నమస్తే ఖిలకర్మసాక్షిణే, నమో నమస్తే గుణనాయకాయ. ఇతి శ్రీ గణేశపురాణే ఉపాసనాఖండే చతుర్వింశోऽధ్యాయే దేవకృత సంకష్టనాశన గణపతి స్తోత్రం.